జలుబు వచ్చినప్పుడు వాడే మందులు లేదా వ్యాపరప్స్ వంటివి శాశ్వత పరిష్కారం కాదు. ఆయా కాలాల్లో వచ్చే జలుబులకు చికిత్స చేయకపోతే అవి క్రమంగా ఆస్తమాగా మారే అవకాశం ఉంది. తుమ్మేటప్పుడు వెలువడే సూక్ష్మజీవుల వలన జలుబు ఒకరి నుండి మరొకరికి వ్యాప్తి చెందే అవకాశం ఉంది. శీతాకాలం, వర్షాకాలాల్లో జలుబు, దగ్గు ఇబ్బంది పెడుతూ ఉంటాయి. జలుబు వచ్చినప్పుడు తుమ్ములతో ముక్కు కారిపోతూ ఉంటుంది. జలుబు వచ్చినప్పుడు చాలా జాగ్రత్తగా ఉండాలి. ఇప్పుడు మేము చెప్పే చిట్కాలు జలుబు నుండి ఉపశమనం పొందేందుకు ఉపయోగపడతాయి. 1 టీ స్పూన్ శొంఠి, టీ స్పూన్ మిరియాల పొడి, 5 తులసాకులు వేసి మరిగించి చల్లార్చి వడబోసి 1 చెంచా తేనె కలిపి రోజుకు 3 సార్లు త్రాగితే జలుబు క్రమంగా తగ్గుముఖం పడుతుంది. 1 కప్పు నీటిలో కొంచెం దాల్చిన చెక్క పొడి, మిరియాల పొడి కలిపి అందులో తేనె వేసి బాగా మిశ్రమం చేసి రోజుకు 2 లేదా 3 సార్లు త్రాగితే సాధారణ జలుబు తగ్గిపోతుంది. 1 గ్లాసు వేడి పాలల్లో 1/2 చెంచా పసుపు వేసి మరిగించి రోజు రాత్రి పడుకునే ముందు త్రాగుతుంటే సాధారణ జలుబు తగ్గుతుంది. 1 చెంచా ఉసిరికాయ రసంలో కొంచెం జాజికాయ పొడి కలిపి రోజుకి 2-3 సార్లు తింటే జలుబు తగ్గిపోతుంది. వేడి నీటిలో పసుపు లేదా ఏదైనా బామ్ వేసి ఆవిరి పట్టడం వలన జలుబు నుండి ఉపశమనం పొందుతారు. ఈ వీడియో గనక మీకు నచ్చినట్లయితే లైక్ చేసి షేర్ చేయండి. మరిన్ని లేటెస్ట్ అప్డేట్స్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి.